ป๊าด อีหล่ากินแม่ฮันนี่เข้าไปจังไหนเหรอ เออ บ่เขียนเลยว่าต่อไปการฟ้อนการร้องบ่ต้องห่วงเลย จ้า บาดร้องกันยังคือ บาดฟ้อนกันยังคือแม่ฮันนี่ศรีอีสาน อีหล่า อีหล่ามีนักร้องที่เป็นไอดอลคือผู้ใด แม่ฮันนี่ศรีอีสาน แม่ฮันนี่ศรีอีสาน เกิดทันเพิ่นบ่ล่ะ บ่ค่ะ วินาทีน้องธิดาลาวได้เจอได้พบได้พ้อแม่พรพิรดี และผู้ใหญ่บ้านสายจวดเจ้าของวงเพชรลำเพลิน ปาดโธ่ ต้อนฮับขับสู้เป็นกันเอง แม่พรพิรดีย่างเข้ามาต้อนฮับอยู่ทางหน้าสำนักงาน ทักทายสบายดี FC แฟนคลับทุกท่านที่เคารพและนับถือเป็นอย่างสูง ท่านผู้ชม บ่เกินการรอคอย ในที่สุด สิ่งที่พวกเราต้องการอยากเห็น มันก็เกิดขึ้นแล้ว น้องธิดาลาวไปฮับเชิญเต็มรูปแบบ คันสิเว้าเนาะ อย่างเป็นทางการกับเพชรลำเพลิน ซึ่งเพิ่นเปิดแบรนด์ใหม่ในค่ำคืนนี้เป็นครั้งแรก ชื่อว่าเนาะ เพชรสะออนหมอลำคอมโบ เป็นหมอลำย้อนยุค ท่านผู้ชม FC แฟนคลับ มีเวที มีนั่งฮ้าน แล้วก็มีหม่องให้เต้นรำวงกัน ท่านผู้ชม หลายคนก็ตั้งตารอคอยตั้งแต่มื้อเช้านี่แหละ ใจจดใจจ่อยามใดพ่อภูจะพาลูกไปเดินทางไกลได้หลายร้อยกิโล ในที่สุดเนาะ ก่อนที่จะฮอดช่วงตะเว็นตกดิน ทีมงานของภูศรีวิไลก็เดินทางเข้าไปถึงสำนักงานเนาะ ของเพชรลำเพลิน ก้าวขาเข้าไปทางหน้าประตูโขง กะมีคนมาต้อนฮับขับสู้ ถ่ายคลิปบันทึกตั้งแต่หน้าประตูเข้าไปเลย คันถ้อยจำบ่ผิดน่าจะเป็นตัวตลกเนาะ เป็นทั้งนักร้อง เป็นทั้งตลก ชื่อว่าแอดดี้นี่แหละ แอดดี้จักอย่างเนาะ คันผิดต้องขออภัย เพิ่นก็ถ่าย เพิ่นก็ท้วง ป๊าด ตัวน้อยๆแท้ น้อยสมกับน้ำหวาน ว่าซั่นเด้ โตส่ำกันเลย บ่ใหญ่บ่สูงส่ำกัน ว่าซั่นเด้ ก็เว้าสรรยายไป เพิ่นก็ฮู้จักธิดาลาวดี แต่ว่าธิดาลาวคงจะบ่ฮู้จักเพิ่นดอกเนาะ เออ หลังจากนั้นเพิ่นก็นำพาทีมงานเนาะ มีน้องธิดาลาวปรารถนา แล้วก็มีแม่เจี๊ยบ แล้วก็มีอ้ายเคย่างไปนำกัน แต่ว่าบ่เห็นพ่อภูแม่เพิ่งหายไปไสเนาะ ท่านผู้ชม เออ เพิ่นก็พาไป พอดีย่างเข้าไปฮอดเคิ่งกลางของลานบ้าน เออ ลานบ้านของเพชรลำเพลิน แม่พรพิรดีลงเวทีย่างเข้ามา โอ้โหย ยอมือไหว้ อันน่ะ น้องธิดาลาวก็ยอมือไหว้แม่ แม่ก็ไหว้ธิดาลาว โอ้ย ซึ่งเป็นภาพบรรยากาศที่ เออ ข้อยเห็นแล้วข้อยรู้สึกอบอุ่นหัวใจ อบอุ่นหัวใจ หลังจากนั้นเพิ่นก็มาจับมือถือแขนมากอด คือเป็นกันเองเลย บางครั้งท่านผู้ชม คุณค่าของคนน่ะ มันบ่ได้อยู่ที่วงใหญ่ เออ มันบ่ได้อยู่ที่ไฟแสงสี วงที่มีกระแสโด่งดัง มันบ่จำเป็น คุณค่าของคนน่ะ เนาะ หม่องที่เฮาไป เขาต้อนฮับขับสู้เฮาแนวใด เออ เขาให้เกียรติเฮาขนาดใด เฮาจะรู้สึกว่าคุณค่าของเฮามันหลายขึ้น กว่าที่เฮาไปขึ้นวงใหญ่ เออ แล้วเขาบ่ให้เกียรติเฮาปานใด เออ เขาคิดว่าเฮาเป็นเด็กปลายแถว ความรู้สึกมันจะแตกต่างกัน ซึ่งข้อยเห็นภาพบรรยากาศในมื้อนี้แล้ว ทั้งพ่อผู้ใหญ่บ้านสายจวดก็ดี แม่พรก็ดี พากันต้อนฮับขับสู้ บอกว่าไปกินข้าวกินน้ำซะก่อน แล้วจึงจะไปเช็คซอกเช็คซาวด์ แต่งหน้ามาละบ่ แต่งแล้วว่าซั่น เหลือแต่ใส่ชุด ธิดาลาวก็ตอบไป ท่านผู้ชม FC แฟนคลับ จากนั้นกำลังย่างยังบ่ทันฮอดเวที กำลังจะฮอดเวที พ่อผู้ใหญ่บ้านสายจวดเพิ่นดูแลเวียกงานอยู่เทิงเวที ประกาศใส่ไมค์ น้องธิดาลาวมาแล้ว ประกาศใส่เลย หลังจากนั้นน้องธิดาลาวขึ้นไปก็ไปไหว้เพิ่น เพิ่นก็ไหว้ตอบ โอ้โหย ทุกคนเอ้ย คือมันที่สุดแล้วทุกคน มันที่สุด แต่เว้ามานี่ก็บ่หมายความว่าน้องไปขึ้นกับวงอื่นแล้ววงอื่นจะบ่ให้เกียรติ เขาให้เกียรติหมด แต่ว่ามันภาพบรรยากาศมันจะแตกต่างกัน มันจะแตกต่างกัน ไปขึ้นกับวงใหญ่ เออ มีคนโด่งคนดังหลาย ความรู้สึกมันจะแตกต่างกันได๋ แต่อันนี้มาขึ้นกับวงนี้ก็ถือว่าเป็นวงใหญ่ แต่กระแสก็ถามว่าก็พอไปพอมา บ่ถึงขั้นโด่งดัง แต่เมื่อน้องธิดาลาวมายืน มันจะเห็นออร่าของน้องธิดาลาวเปล่งประกายนั่นเอง ไป รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตทางเพชรลำเพลินเด้อ ขอตัดออกมาจักเล็กจักน้อย เพื่อเป็นการโปรโมท เพื่อเป็นการนำเสนอให้แบรนด์ของพวกเจ้าดังขึ้น และก็ให้น้องธิดาลาวมีชื่อเสียงดังขึ้น ไปชมพร้อมๆ กันเลย นะคะ สบายดี สบายดีค่ะ โอ้ย อีหล่าจะเป็นผู้เป็นตาฮักเป็นตาแพง น้องธิดาลาวนะคะ เจ้าของผลงานเพลงนะคะ อีหยังแน่ก็ล่ะ หอบฝันข้าม หอบฝันข้ามโขง แล้วก็จากใจสาวลาวเนาะ แม่นค่ะ ผู้ใดหน่อยมาเสียงดีแท้พี่น้อง ขอบคุณค่ะ อีหล่าอายุจักปีแล้วก่อน จักปีลูก อายุ 12 ปีแล้ว อายุ 12 ปีแล้ว พี่น้องนะคะ นี่คือต้นกลางทางวัฒนธรรมนะคะ ที่สิอนุรักษ์ มาอนุรักษ์ผลงานเพลง หมอลองหมอลำนะคะ ศิลปะสืบสานต่อๆ ไปนะคะ แสดงว่าเป็นนักร้องยอดกตัญญู แม่น เขาก็เป็น ค่ะ ใช่แล้ว อันนี้ถือว่าเป็นธรรมเนียมของพี่น้องทาง สปป.ลาวเนาะนะคะ เพิ่นสิเฮ็ดเวียกเฮ็ดการเฮ็ดงานซอยพ่อซอยแม่ตั้งแต่น้อยๆ นะคะเนาะ เอาวันนี้ค่ะ เอาเดี๋ยวถามน้องก่อน ถามว่า ว่าเขาก็สิฟ้าวให้ มันก็มักสอนอยู่เด้ เออ มักสอน มีความรู้สึกจังใดที่ได้มายืนบนเวทีเพชรสะออนมื้อนี้ อีหล่ามีความรู้สึกจังใด น้องธิดาลาวก็รู้สึกดีใจหลายๆ ค่ะที่ จ้า บัดนี้หาอันอยากให้มาอยู่นำอันจังซี่ อันเพิ่นอยากมาบ่ อันหาเพิ่นแบบว่า อยากให้มาอยู่นำน่ะนะ อันแอดดี้เจ้าจังซี่บ่ได้เด้อ เจ้าสิได้เคลียร์กับอาจารย์ผู้สิได้เด้ เห็นแล้วหรือยัง ทุกคนเห็นกับตาแล้วหรือยัง เออ คือแม่พรพิรดีน่ะ เป็นถึงขั้นหัวหน้าวง เป็นเจ้าของวง นอกจากจะเป็นเจ้าของวงและเป็นเจ้าของรถแห่ ยังเป็นเจ้าของแบรนด์น้องใหม่ที่จะเปิดในค่ำคืนนี้ ปัจจุบันนี้กำลังไลฟ์สดแสดงกันตุ้มๆ ตามๆ อยู่ อันนี้เป็นช่วงปกติ คันช่วงน้องธิดาลาว ศิลปินฮับเชิญมาก็อาจจะอยู่ในกลุ่มปิด ท่านผู้ชม FC แฟนคลับเนาะ เออ หลังจากนั้นคลิปนี้ถูกเผยแพร่ออกไป FC แฟนคลับก็เข้ามาแสดงความคิดความเห็นหลายคนเลยว่า ติดตามน้องธิดาลาวครับ น้อยกะน้อย แน่นในครับผม ว่าซั้นเดะ คนนี้บอกว่ามาให้กำลังใจจาก FC ธิดาลาว ว่าซั้น คนนี้ก็คอมเมนต์ว่า FC น้องธิดาลาวรายงานตัวครับ ว่าซั้นเดะ ผู้ต่อมาเนาะก็แม่น FC ธิดาลาวนั่นแหละ บอกว่า FC from France ว่าซั้นเดะ น้องธิดาลาว โอ้ FC ธิดาลาวจากฝรั่งเศส โอ้ย มาแล้วจากฝรั่งเศสก็มา FC น้องธิดาลาวเด้อ อันนี้เป็นพี่น้องชาวลาวเนาะ อันนี้ก็พี่น้องชาวลาวคือกันว่า FC น้องธิดาลาว คนนี้ก็บอกว่า FC น้องธิดาลาวอีกแล้ว ป๊า สรุปคนที่มาคอมเมนต์อยู่นี่น่ะ เป็น FC ธิดาลาวกันทั้งนั้นเนาะ ท่านผู้ชม FC แฟนคลับ ก็ดีอกดีใจ ค่ำคืนนี้มันต้องม่วนต้องมันแน่นอน เพราะปัจจุบันนี้กำลังไลฟ์สด น้องจะได้ประชันเสียงกับผู้ใด น้องจะได้ปะทะกับผู้ใด ให้ทุกคนไปซื้อบัตรกลุ่มปิดก็แล้วกัน อยากเบิ่งคลิปเต็มให้เข้าไปเบิ่งที่ทาง YouTube ของเพชรลำเพลินเขาเจ้าก็แล้วกันเด้อ ทุกคนให้ติดตามทั้งพ่อใหญ่บ้านสายจวดกับแม่พรพิรดีก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี